한국어 인삿말 안녕하십니까? 안녕하세요. 안녕 안녕하십니까? 안녕하십니까? 안녕하세요. 안녕하세요. 안녕 만나서 반갑습니다. 만나서 반가워요. 만나서 반갑습니다. 만나서 반가워요. 만나서 반가워요. 잘 부탁드립니다. 잘 부탁드려요. 잘 부탁해요. 잘 부탁해. 잘 부탁드립니다. 잘 부탁드립니다. 잘 부탁드려요. 잘 부탁해요. 잘 부탁해. 잘 부탁해. 오랜만입니다. 오랜만이에요. 오랜만이다. 오랜만이야. 오랜만입니다. 오랜만입니다. 오랜만이에요. 오랜만이다. 오랜만이야. 오랜만이다. 오랜만이야. 어떻게 지내셨습니까? 어떻게 지내셨어요? 어떻게 지냈어요? 잘 지내셨습니까? 잘 지냈어? 잘 지냈니? 잘 지내셨습니까? 잘 지내셨어요? 잘 지냈어요? 잘 지냈어? 잘 지냈니? 저는 잘 지냈습니다. 저는 잘 지냈어요. 나는 잘 지냈어. 저는 잘 지냈습니다. 저는 잘 지냈어요. 나는 잘 지냈어. 나는 잘 지냈어. 환영합니다. 환영해요. 환영합니다. 환영합니다. 환영해요. 환영해요. 환영해. 환영해. 어서 오십시오. 어서 오세요. 어서 와요. 어서 와. 어서 오십시오. 어서 오세요. 어서 와요. 어서 오세요. 어서 와요. 어서 와. 어서와. 잘 먹겠습니다. 잘 먹을게요. 잘 먹겠습니다. 잘 먹을게요. 잘 먹을게요. 잘 먹었습니다. 잘 먹었어요. 잘 먹었습니다. 잘 먹었어요. 잘 먹었어요. 감사합니다. 고맙습니다. 감사해요. 고마워요. 고마워. 감사합니다. 고맙습니다. 감사합니다. 고맙습니다. 감사해요. 고마워요. 고마워. 고마워. 저도 감사합니다. 고맙습니다. 저도 감사해요. 고마워요. 나도 고마워. 저도 감사합니다. 고맙습니다. 저도 감사해요. 고마워요. 나도 고마워. 나도 고마워. 고마워. 아닙니다. 별 말씀을요. 아니에요. 별 말씀을요. 천만에요. 아니에요. 별거 아니에요. 천만에요. 아니에요. 천만에요. 아니에요. 별거 아니에요. 천만에요. 죄송합니다. 미안합니다. 죄송해요. 미안해요. 미안해. 죄송합니다. 미안합니다. 죄송합니다. 미안합니다. 죄송해요. 미안해요. 죄송해요. 미안해요. 미안해. 괜찮습니다. 신경 쓰지 마십시오. 괜찮아. 신경 쓰지 마. 다녀오겠습니다. 다녀올게요. 다녀올게요. 다녀왔습니다. 다녀왔어요. 다녀왔습니다. 다녀왔어요. 다녀왔어. 안녕히 주무십시오. 안녕히 주무세요. 잘 자요. 잘 자. 안녕히 주무십시오. 안녕히 주무십시오. 안녕히 주무세요. 잘 자요. 안녕히 주무세요. 잘 자요. 잘 자. 잘 자. 안녕히 주무셨습니까? 안녕히 주무셨어요. 잘 잤어요. 잘 잤어? 잘 잤니? 안녕히 주무셨어요. 잘 잤어요. 안녕히 주무셨어요. 잘 잤어요. 잘 잤어? 잘 잤니? 축하드립니다. 축하합니다. 축하드려요. 축하해요. 축하해. 축하드립니다. 축하합니다. 축하드려요. 축하해요. 축하드려요. 축하해요. 축하해. 안녕히 주무셨어요. 안녕히 주무셨어요. 안녕히 주무셨어요. mag and tamen pet sogak. 잘 잤어? 잘 잤어? 잘 잤어요. 잘 잤어. 잘 잤어. 잘 잤어. 잘 잤어. 안녕히 가십시오, 안녕히 가세요. 잘 가요, 잘 가. 안녕히 가십시오, 안녕히 가세요, 잘 가요, 잘 가. 내일 뵙겠습니다. 내일 뵐게요, 내일 봬요, 내일 봐, 내일 보자. 내일 뵙겠습니다. 내일 뵐게요, 내일 봬요, 내일 봬요, 내일 봬요, 내일 봐, 내일 보자. 내일 봐, 내일 보자. 수고하셨습니다. 수고하셨어요, 수고했어요, 수고했어. 수고하셨어요, 수고했어요, 수고했어요, 수고했어. 저녁 맛있게 드십시오. 맛있게 드세요. 맛있게 먹어요. 저녁 맛있게 드세요. 맛있게 먹어요. 저녁 맛있게 먹어. 건강하게 잘 지내십시오. 건강하게 잘 지내세요. 건강하게 잘 지내세요. 건강하게 잘 지내. 건강하게 잘 지내. 항상 행복하십시오. 항상 행복하세요. 항상 행복하십시오. 항상 행복하십시오. 주말 잘 지내요. 주말 잘 지내세요. 주말 잘 보내십시오. 주말 잘 보내세요. 주말 잘 보내세요. 좋은 하루 보내십시오. 좋은 하루 보내세요. 좋은 하루 보내십시오. 좋은 하루 보내세요. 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 좋은 하루 보내세요.